국립해양조사원에서 전해드리는 CCTV입니다. 오늘은 추적추적 비가 내리는 곳이 많겠습니다. 대부분 지역에 비 소식 있는데요. 비는 내리지만 다행히 평년보다 높은 기온을 보이겠습니다. 서해안은 어제와 마찬가지로 짙은 안개가 끼겠고 서해안과 제주도 먼바다에서 강풍과 함께 높은 물결일 전망입니다. 조업하시는 분들께서는 안전운항하시기 바랍니다. 부산 조이관측소입니다. 등대는 방긋 웃고 있지만 하늘은 잔뜩 찌푸린 얼굴입니다. 몹시 흐린 날이 되겠고 비도 내리고 있습니다. 다행히 해왕은 안정적이네요. 바람 초속 6m, 파고도 0.5m로 웃돌겠습니다. 다음은 포항 해무관측소입니다. 포항은 어제에 이어 오늘도 바다가 아주 평화롭습니다. 물결 0.1m로 물의 움직임이 거의 보이지 않고요. 바람도 초속 5m 내외가 되겠습니다. 마지막 CCTV는 모슬포 조이관측소에서 보겠습니다. 다른 해역에 비해 제주의 해왕은 거칠겠는데요. 파고는 1m로 높겠고 바람은 초속 8m가 되겠습니다. 특히 오늘 낮까지 돌풍과 함께 천둥 번개가 치겠으니 안전사고 일어나지 않도록 각별히 주의하시기 바랍니다. 조석정보 보시죠. 안흥의 고조는 오후 3시 30분경 627cm, 인천의 약 1시간 뒤인 4시 30분경에 833cm가량으로 해수면이 가장 높게 차오르겠습니다. 끝으로 조류 정보입니다. 여수해만에서 오전 9시 이후 2번의 최강유속이 나타나겠는데요. 오후 12시 40분경과 오후 6시 30분경으로 예상됩니다. 세기는 0.9노트에서 0.8노트로 비슷하지만 방향은 각각 남쪽과 북북 서쪽으로 반대 방향이라는 점 참고하시기 바랍니다. 지금까지 CCTV였습니다.